వెల్కమ్ టు వెంకటేశ్వర ఇంజనీరింగ్ సర్వీసెస్. ప్రస్తుతం మనం చూస్తుంది ట్రాక్టర్ మౌంటెడ్ హెచ్టిపి స్ప్రేయర్, కిసాన్ చాయిస్ కంపెనీ వారి KC80 మోడల్. దీని ప్రత్యేకత ఏంటంటే 500 మీటర్స్ వరకు పైప్ రోల్ సపోర్ట్ చేస్తుంది. వాటర్ ట్యాంక్ మరియు స్టాండ్ కస్టమర్స్ కావలసిన విధంగా తయారు చేసి ఇవ్వడం జరుగుతుంది. ఇందులో పైప్ రోల్ ఆటోమేటిక్గా మిషన్ చుట్టుకుంటుంది. ఇందులో KC22 వచ్చేసి పవర్ వీడర్స్కు సపోర్ట్ చేస్తుంది. KC30, KC50, KC80 మోడల్స్ ట్రాక్టర్కు సపోర్ట్ చేస్తుంది. మన వద్ద HTPకి సంబంధించిన సర్వీసు మరియు ప్రతి ఐటెం అందుబాటులో. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.